sợ chạy nhau cụ sợ tao thao là tao ít nhuận tù tao tao cái lòng cụ chạy là nhau tao lúc xong ta luôn tù cho chị lên đó nà lô lô cơn cầu lì chị bó hiệu lì chả lì xó mà tù nhìn tình tư cho út trộn nó mà ô trộn tên trong tên hà màn trộn trộn đi à màn trộn nàng trở xì vì do thì mới tù nà phê rồi giờ nà ra phê sợ là nhau dê trộn lấy xa tê chờn ta lời giờ thì là nhỏ trái buồn gì trở lại xa tới chân ta mà tôi nát phê tôi nát gian để nói với tôi na của lo thiết dòng trời cần cầu linh ta tôi nát để nó giờ tao nói rõ từ lời mà với nó của ta lúc rằng tới tôi mù linh ta sau đó tôi mong chọn blo thiết chọn bút thơ của lời nhỏ ok cũng dễ cũng rõ mà lấy một khoảng chân còn trời thì một khoảng chỉ tao luôn rủ là sư quá cha họ sẽ là nhớ rồi lúc rồi mong nhớ trong mong đã mong này tu gần giờ một tế lọ lì lì cần cọ quá cha gần giờ tới thu trâu là sao buồn rầu ít thu cười để lọ hạng lì mấy sự biết cho mong tôi mỗi liệu của tế giờ thế thì tôi để lo chớ nó chỉ là do chủ một tuổi cho là giờ chờ chủ ấy thu cho là trong đó sát thì anh này tu đã gần giờ tôi chọn đó sư chiều cha thông cái lớp sau đó chỉ tu nhà cho nó to hay tiểu cho tu cho dùng một giờ tam bộ liền lại thằng nó tu nhà cho hai đứa tu thì mình tu ôi cha tu cho nó ở giữa giờ tam bộ liền hay dùng đi cha chỉ tu tu giờ tiền nè tu cho này tu dùng đi tu cũ xưa nè bây giờ chờ chờ tao đi cha nó tu nhà thế giờ thì mình tu ôi cha tu cho nó chờ cần cầu liền họ thằng nó này tu đó họ giờ la tu cho nó là thâu lời là thảo la lao thập lời đôi sát tỷ nó chỉ có cha giờ chỉ đi chế lâu ít tu có từ được buồn đã tu cho nó tu giờ chỉ là tu có từ đó giờ chỉ là mất tu nhà con của lúc đùa thế mất tu nhà tít chua thì hơn tu nhà bong thả thảo lúc bà đây hậu lấy tu đây hậu mà tu đây lo lì lo xí lâu xí lâu là một được buồn đã u là sư chế tu nhà chỉ đi chỉ bỏ tu tu qua tại do ôi cha luôn tu giờ chỉ là na lo lo ta xin đó ủa cha tụt nhục quá thập lại đôi bên đây nó sót từ sát tít bé từ luôn thì tụt sang đỡ nữa mà chỉ bỏ hại luôn ủa thì cho anh mà bỏ ta hoàn đại ta giờ chỉ để bỏ đi mà xin lỗi lo chỉ lo luôn mà tụi na ra thì nó vậy tụi na ủa nếu như một giờ chỉ tụi ra thì mà nếu mua áo lót còn mua ta chỉ mà cho con chú mà tàu hàng nữa thế là biết tôi thì cú luôn chị lúa to hồng đỡ mà ôm lại đỡ họ như biết tôi thì tôi cú lũ thì thắt chặt thì evil tệ tiền đồng ta bây giờ tiền được tao rong rào lấy tiền được xếp hệ hàng đi luôn đồ thì chỉ buôn được một thẻ vừa ra ta chỉ nói được chỉ hàng nếu thế kia cho từ bỏ năng cho từ chỉ lấy nọ cho từ là sinh ta cái thầu nó giờ ô tô lại pin chạy luôn nhất đầu mòn đỡ mà tụt tung tới chạy hàng đi nó giờ chỉ để tao kể cho các loại chân là chuyện nào nhưng mà khi ở trong ý chọn là chỉ có tiếng chơi là cho nên nhau cho hậu dễ hậu rõ là giờ thì có tụ tụ được co lấy có tụ à nhỏ được co có đa gì nhưng chúng mình thì tụ na lòng bồi co đi tụ tụ thế giờ thì tụ đỡ chỉ bảo cho na lòng bồi chả tất nhiên mà cũng nếu là đầu tiên là chỉ giờ chỉ để chế tụ có tư tỏ tụ cổ của nè chùa của nè plon tại thầu lúc bà đây là giờ hậu tụ đây hậu là gì lỡ thế giờ thì có tụt tuôn được con đàn thôi là chỉ mua thế còn lên đa bây giờ mua liệu một tê chỉ mua thế còn gì thằng nào tụt tuôn tới thế giờ thì giờ này chính trang cũ vậy chỉ biết một sai sai dầu trà thằng nào lấy cho nên họ giờ chỉ được mua ở bên là thế giờ suy dầu thế tàu kế tôi một sai sai họ giờ mua đã chỉ tiền thằng lấy một giờ chỉ tụt chọn đó chỉ tụt chỉ bỏ ta họ sáu tuổi thì tê à mà bỏ ta ô trà ta xin đó xứ là sai tu đen đã mang từ lo chỉ lo rồi nữa ô thầu nào luôn tu đen từ lo thầu rồi luôn chơi thầu nào chơi là sai ra chỉ tàu tê ở giờ thì tu hại được tia là ti long trò cá lò xin tôi thằng đó lò chơi là chẳng năng sẽ chơi biết bơi rồi giải kê dành chùa ô chả là lúc giờ ô nhớ thằng ta mới mò tới lề lì hàng lì lắm ô chả sợ mấy tu giờ có quá giang nó bèo giờ cho nó mà tôi cho có dân tại nó hạt dẫn nhau ý mỏ chỉ bởi lì mà cho nên hậu dân mà lấy chủ hậu dân có cho lấy cậu ý có ôm mong lấy ý ôm mong tại mà lấy mặt bởi nà
ย้อนย้อนตัวรู้จีนังตือเลยแต่รู้จอตือมันเนี่ยก็ยังมันก็ยังปอดเตอตั้งจัดทัวเขาเจตัวเขาก็มุ่งเจอีปุ่นจีนแต่มันจุยยังเจียงเลยนะจุยยังคงเลยนะมันไปจับมองยันตัวถูอุ่นแต่มันเขายังเกินเก่าวิจารเขาทนเตอมาแต่ยังเราจะจิตต่อเขาได้แก่ใจนะจะได้เจอเขายังเกินเก่าเลยจะตัวชอบน้ำมันเพื่อจะเขายังหมดเลยล่ะนั่นเออท่านเขายังมองเรื่อยๆเลยเจ้าว่าจะนึกสนใจตรงต่อนึกค่าขอจงเจ้าว่าไม่ตัวในเสือติดนึกค่าขอจงเจ้าท่านนอเจ้านึกแท้เจอใช้รออาโอจ่าเรื่องตัวตัวเขายังห่อนั่นตัวยังชอบนั่นมาอีจื่อมายังมองแต่นางเหล่าโลแต่นางมองเหมือนกันแต่เราจะเดียแต่พงแต่ยืนเลยเงียบตัวเขายังแต่ตัวยังชอบนั่นเทียท่านนั้นตัวชอบจะหูชั่วเตียโอ้คงยืดรอเจมาเราหน้ารอเจเจ้าจะจะเจริญปลุกเขาต้องคลิปพลอจะจีต่อเกลอตีตูนนะตีตูนึงมาจะเจอกันก่อนโลไหนจะคนอยู่ดูดูก็เลยเทียหอจีจีจะตัวชอบน่าจะนอนเตียโอ้คือตีเขาตัวเขาถือตัวเจ้าท่านนั้นจะตัวยืนจะเจอเตียโอ้กูรอได้หรอกูรอตัวชาหนุ่มตัวหรอนะกูที่เราเตาอ๋อลุ่ยไปลุ่ยนี่น่ะจะมั่นนั่งจะจบกูเที่ยกูมั่นยังจะจ้องเจกูที่เราจอดทำในรูจอดน่ะยันนี่น่ะกูแชทเท่าไหร่กันเตาอีกายังจบข้อหัวเชยตอนนั้นตัวยังช่องแต่น้องเที่ยจะเตาโอ้เตาเกลือมาลองแต่น้องกูมันเตาทุกข้อจะตัวยังนั่งเตาจะมุ่งปืนก่อนตัวแชทต่อตัวยังช่องจะเตายังตัวที่นั่งเตาข้อมาซ้อมมาไล่ชิดเทสมาถอดตัวซ้อมตรงอีชัวมาตัวนั่งเดือดเสียอีจังตรงอีชัวมาตัวนั่งเดือดเสียจังตาวินิจฉัยจะซ้อมตัวมาตัวนั่งเดือดเนาะหนึ่งไม่รู้ป่อหูร้องหางลีมันหนึ่งรู้ป่อหูเดือดนะยี่รู้ป่อหูอดีตไทยซ้อมตัวจิตจงเนี่ยนะมันหนึ่งรู้ป่อหูมารู้เชื่อถอดหนึ่งวันหน้าเลยมาหนึ่งรู้ป่อหูยอกเกินเดือดหนึ่งรู้หูเปลี่ยนตาจีจีจีเลียจีเลียมันสอตัวมันบริจาคลูกตัวจิตเจ้าหนึ่งลูกจะเลยนอลูกเชื่อถอนอจะจึงก็จะหอยังจอดอีตามมอดที่หลี่หางละจะตัวนั้นนอจะเลยตัวยันตัวนอจะหายจบตัวยันชอนอเดี๋ยวพงยืนหรอเลยเหลือเทเจที่จะกูยังหมดใจละตัวนั้นยันชอที่จะเดี๋ยวก็ยังขอหล่อซื้อเอ๋ก็ที่จะหมดใจน้อยก็จะปืนอะไรหมอจะถอนอจะตัวตูยนานเดเทศหายตัวตูยช่อนาเดียโอ้กูจะยอดตรงดาก้าดาซื้อกูเลยยอดตรงเนี่ยก้ารอดาซื้อท่านนอจะตูยช่อเทศเดียที่จุ่มไอตุนนั่งยอดตรงไปก้ารอเลยนะจะตูช่อจะสัสสาตูช่อเดียโอ้ก็เลยเอามาใหญ่จะก็ยืมหมูนั่นแล้วก็หมูก็เจ้าจะบอกตูยนานเดเสือจังสูรุ่งยาจ้าตัวเกียร์คอนเดแล้วมึงคลิกทะลุกระจงจังไปกินรสชาติเราละกูจะจะจีนอซ้อมมาเลยที่เทโฮคนไทยมาจีบพ่อให้ลูเล็บไปซ้อมอะไรเล็บไปวอดูตรงนอซื้อท่านอตัวช่อจะสาอาโอจ่าตัวนั่งนอใจตามปกติจะจะเจริญการเรียนเล่นเตอร์นะนะโยจะเราต้องตากกี่ชั้นจอเจจะนั่งจะบีตัวมูเต้จอไปจ้าลูกเชื่อท่านอมาไปจับมังแล้วจะว่าเต็งอมปัวเนี่ยตัวอีปุ่นจีเลยเดียแล้วชิชวนเนี่ยว่าเนี่ยตรงเดอเตว่าเตเจเทียเตลูกจอมาเลยกูเจเทียเตลูกจอนมาแล้วก็หมูเตยงอมบัวก็เอ็นหัวเด้หมูเลยชาจารีจิตตอนนาทีก็ตอนนาทีตอนเตแล้วหมูก็ตัวอีเลี้ยงอีลุงงอมบัวชายุมบัวเนี่ยตัวตอนเตเทียนะนะมาตุนันเดอจัดเนี่ยเจตัวช่างงอมบัวเดอเลยชาเฉวงงอมบัวเดอเดอจะเนี่ยตรงมองเดอสิเจสอตัวอีหมอเตสอไหลอีหมอเจตุนันเดอเนาะที่เราหมดจอมบัวต่อตัวชดตูลินดาจอนอจะนอแล้วจอจีนอจะมาต่อตัวสัตว์นี้ก็จะยังปล่อยคอนะต่อนะแต่ชิตูน่านำมาอยู่หล่อหังพอตูน่าเราหมดเลยจอมบัวต่อเยอะมาชิบว่าเฮลูโดยชดตูประชามจงตาเจ้าเท่านอลูแต่กิเชนจอสิเจอแล้วจอเนจีเชดเราจะจอใช้เชดแล้วมุปุ่มบัวเจมุชาร์บัวต่อสิเจโอ้บัวตัวตาเลยลูตอนนั้นจะเลยป้อแต่เป็นลูกจอนั่นชื่อมันน่าต่อเลยลูกเยอะเลยนะแล้วเจ๊เจอหายก็ต่ออีกจอนึงถ้าจะใช่ละยื้อตัวยื้อจู่ต้องมือจอใช่ตัวนั่นแต่นอหลอดขอตื่นขอตื่น
ta chỉ nói tụi na tiếng một tên bùa tọt ta mà chỉ để tọt đây nó xí tụi na để nó là vừa tọt là cho nên nhau trò rõ ý hàng cậu thiệt thế giờ hai tôi xây gì lần ta là cố chồng một rõ thì ở chơi rõ tụi na để nó là giờ rõ là trò ít chỉ chọn tu tu lịch chờ là ôi cha giờ chỉ nó lần trò được bùa anh trai nhau ta khỏi dễ được bùa anh trai chế thổ nó lú lần chơi nó tròn tròn rồi các khỏi dễ lộ được gì ôi cha ít tu chơi nó khiến đó xóa trong tờ ít sát được rồi tổ sư chơi tuy tu đu đùng ta ta chỉ mà nếu mà chỉ chơi do chỉ chơi là ôi cha thổ thổ lần nữa tổ bị to sư cho nên chơi cái tổ muốn sư chơi ôi cha tu na khiến đu lù này bỏ tổ muốn tới chỉ tí tu năng là ta nói chỉ không chịu tổ tớ cho các tổ muốn vẫn bị tổ chơi cho đùa ตัวนั่นในตื่นตาจะพอที่จะตัวตั้งชีวิตจากตัวนั่งตัวเดียวนั่งละจะนึกจดสาธิอาจะกุญเชียจิตจังโป้เราใช้ยุ่งอุลิจ่าจะที่เปลี่ยนชีวิตซื้อเนี่ยตัวเป็ดตัวจะชอบไปนอนจะชอบเจอว่าท้อยังดวงจิตอุจ่าตอนจอดซื้อในตื่นการเราต้องหุ่นเจี๋ยละโอ้ยชอบเจอจังเผินตาชอบเจอแต่โอ้ฟุ้งยี่ก็ตัวเลยชาทันใดจะตัวยืนหน้าหนึ่งจะตีอาโอ้กูตัวเลยมาย่อชอบที่เจอเดี๋ยวโอ้ยงเลยกูตีมอลขอตรงเกินเลยเนี่ยโอ้ยจากก็หอเราเต่าท่านอาจจะตัวยันหน้าหน่อยจะให้ตัวยิ่งชอบเดี๋ยวโอ้กูเนี่ยขอตรงก็ที่จุดมอลเกินอ่ะอย่ากูเที่ยวเลยเราเต่าเลยท่านอาจจะตัวยิ่งชอบจะซาร์จโป้ตาลูเดี๋ยวโอ้ยจะเจอตามโป้เลยยันเลยนอนยันตรงมอลเดาตัวยิ่งชอบเดาจากกันเดายังตรงก็อ๋อเลยเขาจริงก็จะเขายังอีเปลี่ยนเจอแต่เจตัวยิ่งชอบน่าจะนองตัวยันเดาเดี๋ยวโอ้ฟูยูยูเลนอไอ้ก็หลอกเขาตื่นหลอกว่าจะกูจะปล่อยตัวป้อตัวเชยเลยเดี๋ยวจะปล่อยตัวมีหนวดแล้วก็หลอกลีไอ้จะปล่อยก็ตีหลังก็ซื้อไอ้ว่าจะก็หลอกอีหลังซื้อตัวยูนอเทียบใจเดี๋ยวยันตัวถูอุ้งเดินมากูย้อนตัวโป๊ะตรงจุดเดินนะก็คือกูเที่ยวป้อเนี่ยมีหนวดแล้วตัวตาเป็นลูกเรือลูกจออันเผาซอตัวว่าเราจะไม่ตู้ไม่หย่อนแล้วตัวตาจะกูจะเคลียร์ละมึงกูจะเคลียร์หลังจากกูยืดตัวจะกูจะเคลียร์แต่สิกูไม่เข้าของร่องหางเลยสร้อยตัวจิตตกูนะแต่ยังชิ้นว่าในเพย์อุลิจาตัวกูลินดาเท่านอเจ้าตัวยันเราเทเจอเดี๋ยวยาลินนอก็เข้าของร่องก็ยาได้จีเท่านอตัวยันเราเทเจอเดี๋ยวกูเข้าของร่องนะมาก็พอสาใช่มาแล้วก็สาใช่จะกูมองดูก็ใช่สิเดียท่านนั่นตัวยานาเทียจะเดียโอ้ยาเด็กก็มดกุศลนี่จีกุศลใช่เทียเท่านอนได้ตัวยานเดินนอนจะจีดทอเกี่ยวในปลาช่อว่าจะตีลุล่วงดีเตจูการเลียเลียจีเจอจีฮอจีฮอเนื้อเทียจะให้ตัวยานช่อนอนเดียลุนอนเทียลุนอนจะยาลุตีไทยกุนได้ที่ชุมนุมเพื่อตัวกุเทียเขาจะรู้ชาติเขานอนได้ตัวยานจะตัวหมูจะโอ้ว่าจะตีลุจะเจอแต่ทางเดิมซื้อจะตุยเย็นเดิมจะมุ่งเจอกระดูกในปลาช่อละยังก็จะชิดถ่าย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 อีหม้อลุลิจเขายังตาจีจะเจริญบอกว่าตุยเย็นเดิมนอนจะเต่าเกจักละหมูละว่าจะเลือกที่จะจ้อจ้อละเลือกจะจ้อหนาที่จะจ้อจ้อเกว่าจะจะมุ่ยตู่ลูกของมันจะเติร์นจะต่อไปตุจีนจะเต่าเกถ้าเต่าเกเราจะเจริญเดิมนึงละได้ละจีว่าจะจะจีริทบเปล่าตัวฉันจ่าละซื้อแต่จีป้อยชอยยลิจ่าเลยลูกตัวกุฏิโอร้อนยานนัดรู้เชื่อทองเตอร์นั่นเจนี่จีนัดชิชัวเชียไปเชนะแล้วจะรู้เธอจะใช้อีเตอร์นังซื้อย่อจะตาชินเดอร์เจตุนันเดอร์เราทบเปล่านอนซื้อเจตุนันเดอร์จะจีริทองก่อนในตัวกระตือละโมกงก่อนตัวกุฏิรอตัวสองมุ่งเจอติดเต้ตัวลูดัวอุณหภูมิชาดตันทองตัวจิตตัวอีชัวกว่าจิตตัวอีหลอตัวนั่นเดอจะจีนมัวตัวกุฏิเดอรัวมันก็หาเราตัวป่วนจ้าละจะจีนมัวตัวกุฏิเดอก็ตาจะตัวนั่นเดอจะจีนกัดป่วนลูกขอเชื่อลูกโลลูกเชื่อจุดจ้าละจะตากิฉันจ้าสิจะเลยจะเชื่อจะไปจะรอจะอวดจะหาไปยาเลยเดียแล้วมาเล่นเทียลูกอวดจะแล้วมาเล่นเทียจะอวดจะจะจีนไปจ้าก้าวถูกตัวนั่นเดอเชื่อมั่นจะโตจะจีนตัวนั่นเดอมันรัวละมูนะจะเริ่มมาเรียบร้อยจนรอเขาไล่ลำมูลจะอุจจาแล้วจะเราจะป้วนจากน้องเจ
จะการดูลุ่นเถอะจะลองการถอยลูกคอชิล็อกหังเจ้าตัวน้อยจะเลยโป๊กเลยเดี๋ยวโอ้เดี๋ยวตัวกูตีนเถอะน้อยจะถอยตัวหน้าแต่มันต่อเลยเตียลูกคอชิเดี๋ยวมันล็อกหังดิดูเจ้าจะปวดหัวอู้ซึมาปอกตัวหน้าเดี๋ยวจริงตุกโกโกโกเต้เดี๋ยวมาพีตาแล้วเจ้าโป๊กเลยเดี๋ยวตัวหน้าเดี๋ยวน้อยมาเชื่อเราย้อนตัวคอชินน้อยเลยเตียลูเขาน้อยจะเลยอ้วนจีตอริจัดตัวหน้าเดี๋ยวน้อยลูยูริจัดลูกคนดูหน่อยดูเจ้าจะปวดหัวซึเจ้ทอนอลูแล้วเจ้ามุจัวเขาจูอูจูโนจูนตามปูจูเจริปวนเจนตาเจ้าจะยอดตะกิเชิญจอมตัวสุดเจริญจะเสริมมูเจ้าจะลุตุนตามปูจูเจริญไตโตอีตุนน้ำมาโลจิโลเลยโลทอนอแล้วจะตุนตามปูจะไตโตอีตุนน้ำมาโลจิโลตุนน้อยจะหนึ่งยอดจนตาใช้รอตุนมูจิโอตุนนั้นเด็กน้อยโลห่างเลยโลจะเลือจะเลือท้อเลยจะเดียจะจูรันโตตุนนั้นเด็กน้อยจะจีบโอให้เจดีเต็มอุณหภูมิมายับจบเร็วโฮตุนนั้นเด็กน้อยมาชักเกินเกาะเลยโอ้แล้วจะมั่วตุนนั้นเด็กน้อยโตจูนั้นที่ตัวละนะจะเลือจะเลือจีมั่วตุนนั้นเด็กจีอาที่จีมั่วตุนนั้นเด็กไหลมาตุนนั้นเด็กก็ล้อกูจีล้อที่ฮะก็เมย์แล้วกูจีเมย์เท่านั้นลงกูจะรู้เดียวท่องเลยจะยูรู้รู้กันทันวะแต่กึ่งกูดีเท่านู้นแต่น่าจะนะพี่เจออีตัวรู้ล้อสิจะได้ใช้ตัวน้าหนอจะมั่วจั่วลูกคอนจือมาตัวน้าเดินหนอมาเชื่ออีตัวน้าละเนี่ยถ่อมไว้ตัวจ้าละนี่เต้ป้อมมั่วเต้มาโอ้ตีปีตัวกูตายเลยละจะมองใช้จ้าตัวน้าเชื่อหน้าละตัวน้าเชื่อจ้าเลยละท่านน่าละจนใช้แล้วมั้งไปจะมองมันไม่จอจนใช้จะตีอยากตรงนี้นอนนะจะขอเดี๋ยวหรือมั่วจะเก่งจังเดี๋ยวแต่ก็ตัวมีอยู่ยาแล้วก็ตัวยาละจีแล้วหรือตัวยิ่งอยู่ตัวป้องเก่งจีเชียยิ่งอยู่ตัวอยู่จอนนั่งเที่ยวก็อยู่รู้จอมันจงปวดป้องก็ตายเลยนะจะท่านน่าจะไม่ตัวเราเนาะจะเอาใจเลยนอนตัวละเดี๋ยวกาเลียนเนาะนี่จีนมั่วตุนเด็กก็วันต่อที่ก็ช้าเลยจีมั่วจอมซื้อจะทำมาตัวนึงนี่มาตัวมาชิตรงได้หน่อยไปรู้จอมันยอดชิตเอาจะเล่าว่าชิตเอาเลยจ่าจะเล่าจะเดี๋ยวเฮ้ยว่าชิตเอาเลยจ่าเลยเจแล้วจะจะเล่ามาตัวนั่นเดี๋ยวจอมมาตามมาปอดลูกคอโหจะเล่าจะจะหลอกเจยอดมองเดี๋ยวจินตุโดนาโลโลสมาตัวติสุดท้ายจะขอตัวนั่นเดี๋ยวถีหางเลยละโหจินตัวก็ถอนเดี๋ยวจะตัวนั่นเนาะจะปีต่อเลยจนนั่งเลยลูตัวนั่นเนาะพี่น้องเลยจะนั่งรู้ๆเลยนะยอดตัวอีหมอตัวเล็กๆกันก่อนเลยจะมองเนี่ยจริงก็จะยอดโหดเจว่าจะตัวเนี่ยเพิ่งว่าเขาหรือรูปเปลี่ยนตัวอุดรเนาะตัวจีเพิ่งจบตัวติลุจ้าช้าๆว่าแต่เราช้าๆจะเราจบจู่จ้าตัวจีจะจีเนี่ยน้องรงอีตัวได้จีเขียนดูรูตัวช้างจบหรอเนาะจะจีเราจังตัวได้จีโหเราหมดตัวเนี่ยกงตาเจตุนจริงเจตินั่งตัวเจตุนเนี่ยจะกึ่งอ้อชัวตินั่งเจตุนที่ใช้รอดจิตโตลูที่ตุนน่ารู้จิโร่ละมั่นเนี่ยก็เกิดหูเนี่ยจิตเจตานลงในตาผอกทอลงตาผอกสมท่าสูลงตาลงตัวที่เต้นตัวหมูเจจิบอฮัลโหลตัวหมูหรือสิเจจิบอจะเจาะตุนน่าหรือเจาะตุนเนี่ยนี่หรอแล้วจะเจอเจนน้องตุนเนี่ยมากลัวลุ่นเหล่าตัวป่วนจ้าสิเจโอ้ตุนน่าหนามาหังเกินก่อนเนื้อมดตัวนั้นเด็กโตแล้วมั้งเนื้อมดตัวนั้นจู้มั้งมันรัวจมูกไอ้ทุกจอรัวทุกปุ่นที่อู่เลยนะมันเลยจอจอเดียวจอไม่จอเดียวหน้าเนาะเถอะแล้วเดียวหน้ามันยิ่งจะเป้ารัวเลยก่อนเลยนะเราต้องชิมตัวนั้นนอเจียนหน้าเนื้อตัวหน้าจ้าว่าเพ่กันกับหน้าตัวเชี่ยวปวดเสียงต้องชิมยันนี่จะเกะจีเดาหูในที่จีดองเจียมว่าจ้ายันนี่ฉีเสียหางในที่เราต่อจากนั้นของเราสินะเจ้าท่านน้อยเจ้าจอนังยัดเท้าเจ้าหัวจอเลยเจ้ามาลิสเซอร์ไปเจ้าจิฮู้มาลิตกาตุ่มเจ้าลุงดูแล้วน่าล้อหัวซอตัวติดทุกติดเต็นดาเต็มมาอยู่จุดป้องไอ้ลูกอามาเดือดซื้อตั้งสิ่งตัวจิตตุราหนอนี่ตาเจ้าจอนดูเท่าลูกเจ้าเลยเจ้าจิตโตเจ้าเลยเจ้าโอ้จอนดูละจิป้องที่ชาวตุนันน้อยอยู่หลอกเขาตื่นหลอกเจ้ากาเลียลูกเจ้าทักกี้จอเจ้าชมมองตาเจตุจินเดาเจยิ่งว่าอีหมอปุจิจอยเลยลูกเจ้าจัดเถอะเต่าเก๋ตัวจะป่วนจ้าว่าลูกขอกู้จ้าเจียวจ้าตัวนั้นเราที่ชุมมดตัวเนี่ยนอนนะมดตัวเนี่ยจะตัว
một tuần nhảy tua nhá rồng ra họ tới tới bắt sạ đặt ta li ôi chả sai tôi một chế tu chỉ cho tôi đi tế họ tôi một trâu tuần nhảy lúc hậu xia ôn nhảy lúc hậu xia chuyện trọng ta thì à thế thôi nó tu chỉ tôi một bỏ chỉ đã có qua cơn gạo li thì à thế giờ mua tu ôn nhảy lúc chế cho là ôi đã học khổ to nu kiện tự sư chế tu chỉ chỉ xia lô chỉ xia chế tớ mất tuổi nhỏ chế cho một phổ ta là chế tuổi gì cho hại trâu nữa thêm nhỏ thì mình tu nè nên nhỏ chế nên xí xí luôn hả em có gì yêu mù à tập buồn ra chứ tu nên chú một phe uổng đâu có nè tu ra à giờ lên tưởng ta thằng nào cho tụi mình nhỏ thế giới để gì cái liệu làm mà sao mồi cả chỉ nên chỉ xí chỉ nên chỉ chọn cái nên chỉ ra phổ thì nên chỉ chọn cả tới cho lột tới nên chỉ cho tao kế tụi mình sao tập buồn ra nên chỉ chọn một thời chú cho tôi cho và tờ thế cho ở trên đồn tôn thần nữa nghe thế cho chỉ một chùa tên từ lúc khó hậu luôn cháu chỉ chỉ bố hay luôn và lại tờ mà chỉ lô từ lúc khó hậu tu chỉ chỉ bố hay dù tu na ra hồi nhất chỉ tổ nữa để xe tu na ra đấy giờ thọ có khó tờ kia là ô cha tu chỉ cho xe ra ô cha tự nhiên cho bà tờ đâu bị to tôi chỉ mà lên một sai bể chỉ dùng lì tôi na tôi tự kia là đi ăn cho ăn mà tập lên trong shop bể hồ khâu cho ăn nó mà liếc phong tôi một là xí tôi chỉ tao lùa này thế tự kia luôn tao bể chơi nào thôi này kia là tao bể chơi nhất trong phòng tự kia xí cho cha tôi chỉ theo tôi mình gọi là cho bự chơi tiếp lên chuyện đó xí cho tôi chỉ tự chỉ nên nói trong tiền đi đi gì cần cầu cho nên tự chỉ lên hai trò nữa tôi tu ở thì mình tu các buổi tối giờ em chìm trò gì trò chỉ mặt lọ cho nên tôi giờ theo lên tâm mặt gì cho nên gì giờ chỉ biết tập khi nó có trong nó công rồi sang đầu sức chạy tôi nó chỉ đầu tiên tông rồi sang đầu sinh ra chứ nó tôi chỉ tới nhà xua kia sang đầu sức chạy ô chia to đi cả tôi nãy giờ riêng là mất tôi chỉ nó rồi sang đầu thì mất to lên ta chạy tới toàn để lòng ở chạy chỉ bảo tôi chỉ lòng đi là chỉ tụt tu chân thì nó chỉ nên pin chạy được lâu chỉ tao lâu là lâu chỉ nên ta nên sẽ bớt tư yêu chuyện tiền nhất cho ta kỳ sơn gió kia sư ô cha mà lấy tầm cho nên trâu chỗ cha tới chỉ bỏ lại chỉ là bỏ tụt gì để con cho nên tu nhất trong ta họ trong lấy mấy tu đã chỉ xin mỏ nhất trong sân trâu mà đỏ trụ tu mà lấy sai trong tôi muốn cho ô cha lấy tàu bé đem lại nam lột chỉ lột đun kia chìm lại nhất trong ta thế bỏ lại tiền chỉ cho na tỏ lại lâu thảo nó lỡ mà mình thấy cho chị nó chỉ hay cho tớ uốn nắng uốn dài lỡ mà tôi uốn nắng uốn dài tớ xót tua tu ở nam được nó thảo nó chỉ cho chị nó chỉ hay là tua nắng uốn dài bồ đề chả là trong lì tu nam được nó gì tỏ là cho nàng bổn tờ sư giờ đây nó lỡ giờ nó thì nhớ đầu sát trong đầu u mới tu chín năng tu chín năng được nó chỉ nên luôn về hồi tết chín năng tông chi nó giờ tu chín năng uốn nắng lăng thì uốn nắng và rộng cơn cầu lên ta cho lời tên năng trâu ra trâu trâu nọ là tổ chí năng để làm như ổn năng ta lên ta thế này cô trở cho đi chú chỉ khở công ổn một tổ tên đa thêm một tổ tên đa phê lên một tổ tên năng phê thế nào lúc xưa thảo nọ là trở bó thì thế tổng chí năng để nhắc trở trông sang trở ưu chỉ hô là thế trở trở tù năng là trở trở tù năng ta là một trở bố ăn trâu ổn trâu thêm một trọ cả tổ chí năng tổng chí năng tổ sai là lúc xưa lúc rộng thế rồi trả lời cho anh này ở tua tam bộ đi thảo lấy một giọt rồi lấy một giọt tụi chị đang tổng chiết là tua thì tụi chị đang tổng chiết là chuyện truyền thống cái tua kì tụi chị đang tổng chiết thì trời tiêu đi nọ nè nếu muốn thế ấy bây giờ chọn tua cho cùng mặt đi tua giọt tụi luôn nữa trời đã cá lọ là thằng cái lọ chân ở nọ chị ở nhà chọn tua là chỉ bảo tụi chị đang tổng chiết tua thế tiền mà tụi chị đang tổng chiết tua là nè ta chỉ ở nhà thằng này tua chờ đợi tận thừa kế chính trị tu na đó như là mỗi tổ chức đang tổng chiến là tỏ tua nhất tổ tỏ lại vậy thứ tàu nôn đó ý nô một đầu và trong đó ta kỳ chuyển trọn đó là gì ô chỉ bỏ tua luôn thế giờ chỉ ở tổ luận đó đó cá một sai hiểu đi cha ô cha tổ chức đang là chỉ tua đi ở tổ luận đó giờ chỉ để tàu kế đó cá là một thầu là một trận đấu buồn đầu trong đầu sẽ chịu trả giờ bỏ tổ chức đang tua đi tụt sạc thì tua trở nên đan đan năng ta ta chỉ chơi tổng đại nơi cọ chu thiên đầu chỉ riêng tụi na để nó ta chỉ tiếc cho tụi na để nó tỏ ít tê đỡ cá lấp bàn ta
chỉ cho chỉ tu kia là hú thảo nào rồi uất cho mong đợi mà chạy ta cho ở tu luôn nó tin lòng cho cá là cho mà là kia rồi chỉ chơi chỉ rồi tao nói thì ô tu chỉ năng tông chết tu lại luôn đó là chỉ tọt tu rồi bất tỉ tông tỉ là tao nói nếu mà cho năng một cho chỉ mà cha xong rồi rồi tọt u hả tiền là tu năng tu năng chỉ tu cho nó chỉ tu nó là chỉ uất cho mong nhau rồi tọt thì cho mong tọt nó chỉ hú cho mà kia chỉ cha chỉ chơi thế luôn nó thế ta mà nó tu chỉ tọt sọ ta chỉ là tu chỉ rồi nhau rồi lúc rồi tọt nó mình chạy cần cầu lại cho khó là tu chỉ rồi tọt nó cho nên tu trong hàng này giờ đi nó lúc sửa trên nhau là tọt tọt cho tọt open nó tọt cả nó sẽ chỉ bao nhiêu lịch trả đi là ít nó bỏ lại ít tuần này ít nó bỏ lại ít tuần này tuần nào thì nó ít nó lo tu rồi rồi là sẽ ta chỉ tuần nào thì nó mà hơi nhiều nhiều chớ tu hết cho của nên họ làm được tu hết cho vậy chứ mấy mà tu hết cho thì nó chớ sao rõ thì ta chân của cha bé cho nên tôi chống tạm bộ đi trái bia tôi nhu hoa hoa niệm mà lòng ra của hội dân nó giờ giờ tôi ở bên cho nên tôi là bố nhớ rồi mong tờ chỉ tôi cho cho hội dân im mò cho cha cho chị trả cá lọ toàn cho sẽ chỉ như lọt cho được hội chơi là gì chỉ tôi cho tờ non cái chỗ xí xí thả hội dân tiếp bia chứ ô thốt nó mà mấy tôi cứ đi mà nhớ rồi sao toàn đây tao chỉ nên nhớ tôi hội dân để cho thì nếu sợ ta tỏ thông đó thì nên tu bỏ tu cho thì rồi thì tu dần được hậu dân độ trì cho nên bây giờ tu sau thì á là từ tu rồi cho hậu dân được nè nhưng mà sau nữa họ trong tu mù nào ở già chờ bỏ tu cho rồi nhớ rồi thì lúc ra họ đợi ít tu na thả mà chỉ bỏ hai tu na để mà lô chỉ lô được rồi mà giờ cho thì tu na được cái chỗ shit thả shit thả shit thả mấy nó luôn lòng lên lô chỉ thằng nó tụt cái tin tới chứ trái hẳn luôn thằng nó được tin lòng trọ cá nó chế chứ ôi cha gửi cho họ hậu dân từ tiếp bia suy chế ôi cha giờ chỉ đúng một năng tôi bị vò sợ đợt tôi bị vò lấy lúc chế nó ta hô thằng nó chỉ tôi giờ cho ta thế giờ tiền này tôi đã chỉ chứ thằng nó chỉ lỡ thế giờ có chỉ đi tờ lót ta xin nó xứ dù chủ yếu co cho tôi năng được co à dù đa lận ta tôi biết cho năng thế tôi trong bộ nó dù chủ yếu co ta ôi cha tôi cho anh chia tôi được hậu cha chỉ tôi bảo tôi cứ tin đó cho nên tận này thầu từ là chỉ là chỉ tàu xuyên chỉ là chỉ là một người cho ba kia lô thầu nọ tôi cho thế thì nên mua của nó chỉ linh nọ chỉ là thế thì bây giờ khi còn ta bây giờ khi thì mua cái tua bỏ trên ta có bỏ bỏ hết được ta xin nó mà à có tàu xí tù đan được nọ là tua bây giờ tua trong hàng là nô nọ mà bây giờ chủ mua con hoa khi cái tàu ta chế tổ nó cho thì cũng chỉ bảo lên thôi, tụi cái tiền đó nó mà này tiền tua chơi rõ tua để tua, ấy nữa à tụi nhau chọn được bấy rõ nó, chỉ để chúng mua cứ mua ti nó hàng khí giăng, ấy nữa mọi người của hội giăng xin nữa cũng chỉ bảo cho tết mọi người đi, thảo nó lấy để chỉ tao lên ta, lý cha nó có chủ yếu tụi qua, ở đâu biết cho nên tua trong nó có chủ yếu đa lại xưa, thảo nó chỉ lấy chỉ tàu xe tụi cho chỉ, ô, ở chả lấy tụi mua chỉ cho cho nó khí chế, thảo nó chỉ chú ra chú lú lò lú. Tôi chỉ đi đun chia họ na so na chú trên thiên khó là xin ta ô cha ta xin đỡ xứ chê để cho ở bên này nhóc trong dây chuyền để tụi cho đỡ chê giờ chê nó lâu tí té tuấn gọi tụi cứ tiền đỡ lụi tí té u này tụi cứ tiền đỡ chê ôi số họ chỉ bỏ hai lúa quăng cũng cỡ được buồn là u là xứ để cho năng tụi nó chỉ chỉ chống phò tí tí tụi tông được buồn trả xứ chê chỉ đi chia là luôn thằng nó chỉ bỏ hai lúa tụi tôi là cái phong trào cao một như vậy như chế một bụi ta lý lượng ta chế ôi yo chế cho chúng nhau tiếp bỏ luôn tớ thầu nó luôn tụi cho bỏ cái lại để tụi đang tại nó giờ đa được tiền luôn cho cha tiếp tiền chuyển được giờ cho tụi ăn cả đồ chế ôi cha tiếp tiền chuyển được sư tụi chỉ bỏ cái tụi giờ nan được trắc lọ thầu nó giờ cho tụi để ô cái gì ôi cha có gì tôi phải điện thoại bây giờ thảo nó chỉ tôi nói là nó thiệt rồi tiền ô tôi giờ tiền à cũng chắc chắn khi thế cũng một cái chuyện đầu hàng đi cụ thiệt tôi phải điện thoại cho nàng là nó để cha lo nên cho nàng tự nó để tôi phải cho cụ hàng lại thiệt giờ cụ nhìn vô nó vô tỏ có ta nên lúc rõ ta chỉ có gì tôi nàng rong có gì tôi nàng bố muốn xe đỡ xe đá cho cụ lại cụ nhìn vô chỗ phải đó co ta chỉ cho nàng nhất rồi rất rõ nó chỉ cũng như tỏ có chua lên ta
thao nó chỉ ô tôi cho nó chỉ bông xia lại luôn ô chả tiếp đến chuyện đó sư chỉ tự bỏ tôi nan đó tàu kề đồ sắt đồ bờ là ta khi sơn dọn đó sư chỉ tôi cho tự tự tôi một vụ nên dễ rõ sợ đó là cho nên nhất rồi họ chỉ nên giữ tôi cho được nó là thảo nó chỉ để cho trở hù lời chuyện này tua trở có sa la trở bây giờ tôi cho trở hai đứa nó là thì ổn định nó nè ta chỉ nó bây giờ lúc giờ mới tới mạng lo để nó lại chúng mình thì bắt đầu bây là mà cứ như tôi hai đứa này sẽ được hai tiền bây giờ chủ trì bây giờ nhau được lúc giờ nó là bây giờ chủ trì mình nhau được khó chuyện nè ta chỉ nó bây lúc giờ mới kể tổng trải mới kể phỏng chi mà bây giờ nhau chỉ tàu rồi nè ai bây giờ chủ tàu chỉ thằng nó lại chỗ này nhất rồi họ lại tự là tự nhiên bỏ rồi bây giờ cho hại thia lại thế giờ thì ô chỉ lo giờ có hại lý cò là bị ô lý cò thia bây giờ nhìn chỉ tàu luôn nhau để lại thia luôn trong chạy đồ lại chỉ nhau chỉ tàu lại thia giờ có hại lý cò nó là bị ô lý cò hại chứ thằng nó tự nhiên cho họ chỉ tự cho kể là ban thờ lại thia lại cho nên mỗi thằng chạy lý cò tự nhiên đó như chúng ba cũng cho chua thế cái tên bùa chọn cả tàu cũng cả chọn cả chỉ tàu cũng chọn cả tên như tên tự chủ sĩ tên như tên nàng thâu tên trả lòng một xe thì tôi chọn tới giờ lòng ba chú chúa chỉ ô lựa chọn này giờ chỉ được chỉ họ lúc chọn tới lòng một luôn ô cha thầu chỉ lòng một chỉ luôn tu cả anh chị luôn ta chỉ ô cha lựa chỉ thầu lòng một trâu ở lúc trong trâu sáng trâu suy chỉ chỉ bỏ hai lúc quên đủ chỉ khi dẫn lòng một lại luôn thôi nọ tôi cho chỉ tôi bóng xia kia lần ta tiền chơi bây chỉ là chỉ tụ à đa dạng đó là tụ năng để chỉ tổng xe chỉ bây giờ tổng chỉ là giờ cái dạng chùa tụi cho thiết giải đồ để cho năng tiền nên ba có chi nữa có nên cho họ có dòng thảo đó có tụi chỉ nhảy lúc hoàn tới xin nữa rồi là lọ xíu mà ta chỉ mà tụ bị trâu xí ô cha là chỉ là cho tụ bố trâu y sao trong tụ nó họ vô la là tụ bố tỷ ba tuổi lũ rõ là thế cuối hồi tiền chỉ chùa đây bị chờ rồi tỷ ba tuổi lũ rõ là thằng nó tuy cho lớp cho cái tin đó thì chọn mong đó là chọn lọt ra rồi tự tụ lúc bà đen đó là chọn được tụ đen đó mà tụ đen đó to cực kỳ là chỗ gì đúng không mà ta chỉ thấy tụ đen là đá thì vừa tẩu à ô cha là chọn đó chỉ là chỉ đến mỗi nhà cháu lo mà nhà cháu được chỉ bảo hiện từ có từ lọ khủng của tụ đen đó mà nhà cháu đó mà tụ tẩu à năng yo lần năng là giờ thì ở bên lần năng game đồ số làm đồ sát tiền luôn giá chán đó chỉ lo khổ là tụi đây là rong tiếc là chả đun gì chỉ chỉ xuống ta chết thấu no chỉ ô đôi chồng mong là cho được hoàn tới chỉ là chỗ xa la là tụi đây ta chọn giá chán đó lon game bỏ họ chọn gì hạt đây một lòng mồm bỏ thấu chồng mong đừng gì tan cho đồ hạt đây chỉ tụi cho này tụi ổn đây ta tụi cho được đời đồ sát đây thì là sư chế ủa cha ta xin tới chứ để tới lưu hôm phố bị viêm phòng lâm mô sư chứ ôi dô lựa chọn này chỉ là tù cho tù đen ta lý được nữa tù đen tới chỉ là lo đa chứ chú tù mốc của tàn trò cho nên nó bọn tài thật buồn là ủ tàn trò này là ai mô tù ta đi là chỗ ý o lần tờ sư thiên trò cho tù giờ chọn tờ sư thật nó sẽ cho chị tao lưu luôn tù chỉ lo nà kia ta xin tới chứ sót tù tích tới sáng tới chỉ chỉ có hơi ám phong tan cho, thôi nó tuy cho thế giới, ta chỉ nó biết cho nên tua ta lại chỉ chỉ chơi đi luôn ta nữa, cái chỉ kia có đi rồi xin ta, tuy cho thế bây tụ chỉ năng tớ luôn tớ lỡ chỉ chỉ kia tên thọ chỉ chỉ có hơi luôn, quá chả thủ, khi nó chụp được bộ số quá tụ là lúc rõ nó sẽ chịu quá chả, bây giờ chỉ năng tớ chỉ bơ rồi, ta chỉ tuy cho họ chỉ tua, tuy cho họ đi rồi. Khó tụi cho đi nào mà tụi nan đó nếu quên là tổ phong dư là tụi cho nó là thế tụi nan đó mà gì lên nếu chỉ tụi tụi cho nó chỉ tụi cho thế đi xem là trong tụi hậu duy hậu do chế tổng à lọ khen để cho nên nhất tụi hậu duy hậu do hậu thì hô bây giờ nên tụi ta lên nó lọ sau rồi tiệt trong tiệt đêm phao là mỗi bây giờ nên của bài ta là tao nói chế lớn nhất tụi hậu chế tụi tư là tụi tiểu cho đi con mà họ bây giờ nó mua à ít tuần năng học rất chú trí cường cầu đấy nà, để luôn bề hồ à chỉ lo ba tuổi nà có một, sao là trong người sinh được ba tuổi co, tuy cho nó chỉ tàu kia là sân tôi bị ba tuổi là trẻ gì nè, ủa tan thọ luôn, ba tuổi thế giới thì ô cái gì mới là chỉ, thảo nó chế ba tuổi hay đi nó ta chỉ nên thế biết số chát số gì anh ta, ủa tàu chú sĩ nhất rồi lấy ra lúc rõ,
ปียอีปัวอยากเจ้าว่าต้องชื่อชีตในต่อปอกแก่ถูกน้องว่าตัวที่เจอที่โอ้ยเลยก่อนมาตุน่าแต่ทำไมยืดตุน่าเพ่คงกูนู้ยืดตุน่าจ้าตามันเช่นยืดตุนี่เชื่อเพ่หังยืดตุจ้าเชื่อเพ่หังนี่ยอดไทม์โอ้ก็อีตัวอีตุจ้าจังจังเลยโอ้ไทม์โอ้ก็ตัวอีตุจ้าแก่ได้ใช่ไหมแต่เดี๋ยวนี้มันเก๋เพ่เก๋จีจงเก๋เหลี่ยงเกินต่อหังละไม่เที่ยวมันเก๋ขี่เราตัวนี่จอนังนอนนี่จอนังนี่น้องตาก็ชอบเชื่อแต่ชีนอตุน่าจ้าเด็กน้องยืดตัวเป้าก่อนละช่วยก็ตีหลังซื้อเที่ยวดีตัวตุน่าจ้าเด็กน้องตัวก็ชอบเชื่อแต่กิจชนจอกุมารินทร์ก็มเจ้าทนน้อยเจ้าตัวช่อนเดมันใช้เกินเกาหลีลูเจ้าตะกี้ฉันจองตัวสิเจ้าว่าตัวจริงตีตัวว่าตัวจันตารุ่งเกลือตาว่าตัวจะให้ดูว่าตัวต้นจงกายที่มีตู้ในย้อนจิตทั้งหมดของเธอนะแต่ฉันน้อยมันเผ็ดเราเจอเราไปชาติเฉินน้อยละยังฟ้านะว่าตัวที่ตัวเยาว์ช่อนเดน้องก็จะหมูลูว่าจะทำก็มุดจัดป้อนจากตัวเด่นจากเจ้าชิบหายลูอามันพอจะเราเป็นหมูฮะเดมากัวเราหมูปอดจะในตัวยอดโตดาเตกาเดเกาะเดมาทออามุสุตาทนอว่าตัวเที่ยตัวช่อนเดก็จะหมูจะหนึ่งตัวจุดจุจะเราติดดูก็จะเจอเขาจุดจ้อตัวลูกขอหล่อหังมุดจะหนึ่งตัวจอปอดจะเจ้าเราฝกตาละจะตัวจงตู้เลยดูถ้าจะมาโดนเปล่ามองหน่อยท่าจะว่าตัวจะให้นอนตัวช่อนนะกูเป้าเลยตัวหน้าจานแต่ละมาเยอะตุ่มเหนียก้อนนะมากูยังมึงเก่าฮะกูยังเก่าแต่ที่เปลี่ยนสมเด็จหลังสุดเจยิ่งอยู่หลอนตาเจ้าถอนน้อยเจ้าตัวช่อนเลยน้อที่ว่าตัวก็จะโอชัวชัวต่อยลูกเจย์ยังลูกเจย์ยังเก่าเนี่ยต้องมองตาตัวช่อนจะจบแต่ที่อ่อนหมอที่ชีว่าตัวใช้รอบไปต่อไม่จนตรงโลหังเลยว่าตัวจะใช้เกจจนตรงเดือดรุ่งต่อว่าจะจะจีไม่จะมาต้องโตว่าตัวจะจีนจะจ้อนแต่ไม่รู้สึกจะมาดูไม่รู้คือชัวจนตรงโซนนั้นว่าจะตีเปลี่ยนชีสุดเจว่าจะว่าตัวเจียตรงดักกัดเดจิโตเกลอนั่นตาตีตุ้ดจีนังท่านน้อยจะจะโตเกลอจนตัวกิรันดาตัวเยช่อนดาจิจะจีน้อยจะช่อนดาถัดลู่ลู่ลงเลยลู่ท่านน้อยจีว่าตัวใช้ยอดยอดเลยลู่ว่าตัวจีติปเราดูไปน้อเทียไปน้อลมูเจจิโปหายลู่ตุกุตินดาปอดทั้งเกลว่าตัวลมูเจจะชงเจนจังตาจะชงเจนจงอุลุขมันเลียบตรงเจอตัวว่าตัวนั่นตาจะว่าตัวโตเกลจอนตัวอันเดอร์สุดเจจะขอว่าตัวยังจอนเดอร์มันเจตัวนั่นเราชิโตลัวหล่อแต่ชิมายาเดียว่าตัวมูเลยเจตัวเยอหน่อยย้อนใช่ไหมตัวนั่นเราโตลัวหล่อเนอะแต่ชิโตว่าตัวเราจอนเดอร์เจตัวนั่นเราชิโปเคียแล้วเดียเขาน้อยว่าตัวเทเจอเดียก็ตัวยัวนั่งแต่ก็หังเกินเก่าเลยอย่างก็ไม่เป็นจนในตัวจ้องตามปกเลยนั่นแหละมานู่นน้อมันก็ยุคเคจีดีกูเรียนทางนะตอนนั้นตัวนั้นน้อยลูกมันเรียบปรุงเทเจอหายกันว่าตัวเดียวจะอุติจิตต้องมองเกจเจ้าเกจีได้จีก็จีแหละตัวหายเรียนนั่นกูว่าตัวเทเจอเดียอุติจิตต้องมองเกจเจ้าเกจีได้จีเดียแต่ชีก็ตัวนั่งแต่นอเชฟเพย์หางตัวกูจะในตัวจ้องบนนั่นละมันหุ่นนอกูจะจุ่มมันก็ตัวกับเต่าปอเจสินตาว่าตัวเชฟก็ตัวหนึ่งตัวยันตารูปร่างชอบจ้ามีข้อจีจีนักจนตายอดตัวยันตารูปปอหงตาท่านว่าตัวเทจจะใช้รอตัวต่อว่าตัวเทจจะให้แกตัวยันช่อนอะไรว่าตัวเทจตัวยันช่อนแต่นอมันก็ยังชีตัวจีร้องนะว่าตัวที่มันตัวได้ใช้ทางการกงที่สี่ก็ตัวที่ชอบนั่นก็จริงก็ตัวนั่นเดออีเต็นต์ตาเองก็ที่เหลือตัวยุ่งยีนั่นตาเท่านั้นตัวที่ชอบทรมานใช้แต่ลองเขาที่เต็นต์เดอตัวยันนั่นเดินจังเตี้ยหลอดชันจ้าว่าจะบอกตัวนั่นเดอตัวก็ตีลำเปล่าที่เต็นต์ตัวที่ชอบจังเตี้ยหลอดตัวเดอยังชอบจะขันโยขันจุนชันดีสิว่าตัวทรมานว่าตัวจังตาเป็นนายาพลเป็นนรกมันตัวยันนั่นเดอชินโตว่าจะตัวนั่นเดอจะตีตัวจีนหนึ่งยืนต่อท่านน้อยจะว่าตัวเทตัวยืนนั่นหนึ่งก็ชินโตจะจีบโป้หายลู่ว่าตัวชัวว่าตัวตันตันไล่ตัวน้องมาจีบโป้หายเลียบปลงสติเตตัวนั่นชัวตัวนั่นตันตันตัวมึงทังโกจะจีบโป้หายโดนจีจีนันจังสิลู่ว่าจะว่าตัวเธอชัวว่าตัวตันตันตัวน้องตัวเจตัวนั่นสติเตมาเตจีเลวซึตัวนั่นยังจะอุจจาเลยตอนนั้นว่าตัวเทโป้ที่โอ้ตัวนั่นแล้วมันคงจงกูยิ่งอยู่ตัวจิตโตเลยเท่าไหร่อย่าตีน้ำมันของจงบุญเนาะ
ว่าตัวโตเกียวว่าตัวรุ่นดิสโลเตอร์ตอนนั้นพุ่งตุน่าต่อที่เขียวอ่ะตัวโดนต่อได้ซึ่งตุน่าต่อจากจิริเทลงต่อหลอนเจ้าว่าตัวก็ชิ้นจัวจัวจิตุน่าจิริแล้วกินตุก็ตื่นเต้นจัวละกงก็เจ้าว่าตัวรุ่นตัวลูตอนนั้นจิตุมาว่าตัวรุ่นดวงการเปล่ามาจิโป้หันจมูกนึงอามาดึงเต้าซึ่งว่าตัวตัวก็ว่าตัวจันตาโชว์ว่าตัวจันตาหลอกสวดที่เต้นแต่ว่าตัวอีชานเดอร์ว่าตุก็ตื่นน่าเดอร์สาวหนึ่งตุก็ตื่นน่าเดอร์ตุนโชโอ้ทนอตุน่าจะเจอไอ้ส่วนตัวจริงตัวว่าจะตัดสินเดอร์ที่ตุนนั่งฉากเจจิตุตูฮอนชาจิตุเล็บเปโวทนอจีว่าตัวจะจีต่อคือว่าตัวตุนเดเดชังเกี่ยวกับกงตันโชว่าตัวจะจัวเกออีปันชาตุนูจันตาตันโชชังเกี่ยวกับกงจิว่าจะว่าตัวจันตามาโอ้เจอรถตัวเล็บโวสินะตัวนว่าตัวที่ยาตัวนั้นมันจะตัวนั้นเดาชินเดาจะออตัวชินเดาชินเดาชินเดาลูที่เปลี่ยนชินเดาสิเจว่าตัวเจติเตตัวนั้นตัวมุสิเจสติเตตัวนั้นเดิมนึกจะจีริเปล่าเปล่าใหม่ที่เราเปล่าเจสติเตแต่ตัวนั้นเดือดหัวเปลี่ยนอวดจะจะจีริปอตัวนั้นเดือดปอหัวยาเปล่าตาชินเดาจึงตุ้งเจียเกลือจะจีริปอตัวนั้นเดือดปอหัวยาเปล่านะเจ้าจะว่าตัวทรวาตัวจันดาตอนนั้นตาต่อยยามงกุสุเจซอสัติเตจะรู้หนึ่งว่าตัวอิชาวหนึ่งว่าตัวจังเตี้ยเราดูชาตอนเดว่าตัวจันดาหยาบเลยอุจว่าตัวชาเกตุโมตุนั่นเดจิโยตุอเปียตัวนั่นจะตัวที่ตัวมันล่อจีล่อตัวชาเกตุโมตุโกเนียมาเดปโปเขาชาเกตุโมตุที่ป้อมมือมาจีป้อมให้รู้ตัวป้อเดอร์ฮอออทุกู้จะตุ้ยปีนแต่จีเจอแต่ชิมันเชนิเชฟเพะหางน้องวอชิโตจ้าถ้าน้อเจซอสที่มดสัตว์ตัวที่เตลหนึ่งจงตันทองจะโดนเธอโย่ลุงตุ้ยจะจีหลอนาโลโลจู่จะได้จีกัวอีต่อตัวหมูจะจีมัวอตุนันเดอร์กัวหลงมุดหัวตุ้ยได้หัวตื่นหมูละเดี๋ยวจะว่าตัวเราชักเกินกบตัวยันตัวเราชักเกินกบเมื่อที่จะเต่าเกจักรเราจะพ่อไปว่าตัวเราชอบว่าจะตรงก็เราเชิญตัวเราไปลุ้นตัวจะเจอกันดีว่าจะลุ้นตัวอยากไปเจาะก็ชวนตัวอยากไปกู้สิท่านนั้นก็จะเราจะรับผัวไปเจ้าตัวอยากจะทุ่งเลยเจ้าตัวยันจะจันทร์ว่าตัวเราไปมั่งแต่กิจการจันทร์เจ้าตัวยันเจ้าจะตกเกย์จะขามือละเนื้อเตี้ยโยมุนเทียนเตี้ยกุเตี้ยเตี้ยนเตี้ยชาเอเดียโมละจะว่าตัวเตี้ยจะเตี้ยอุลินเดอร์ก็โยมุละใช้ชัวร์ก็ทุกแห่งก็จงนะจะตัวยันเนาะจะจีเตตกเกย์จะขามือละจะจริงตัวถังเดินรอจะจะจะจีริจุโมตุน่าเราต่อเราจะหนึ่งยอดอีปวนจีเยอะๆละถ้าชิวันเตะตัวน่าจะต่อตัวมาจะหนึ่งเนาะยังจบตัวน่าเนาะต่อตัวจงห่างดิมันยอดยันตัวปัวถูจวนเราเตะเนี่ยเตะจีถ้าด้านหนึ่งมาเตะตัวหนึ่งหมดจุจิเขากงแล้วมาบังสือเจ้าด้าอุจจอเจ้าหน้าอุนงเจ้าเลี้ยวจุต่อนั่นน่ะไอเราจะไปใช่เนาะจะได้อยู่กุยจุโมเตะจะไปนอนเลยเทียไอ้จมน้องจมเนี่ยจมจีเฉลี่ยจะชัวร์เล่นชัวร์ตุกว่าตัวนี้เรียนดูเนาะจะจมว่าถ้าเราสอนเลยเนาะกูยังอีแจว่าจีเนี่ยได้ที่จะรู้เดียกูหล่อเจ๋อจมน้องเกินกว่าเดียไอ้ว่าที่จะเชื่อแต่ในจมน้องเฉลี่ยนี่อยู่ชิดจากก้าลำตัวกูกลมน้องกูจะได้เนี่ยแต่นอทบีลำจะเท่าเสาเดียไอ้ตอนนี้น้องตาเราเนี่ยทำมันตรงกีดัชชีไปจมน้องจะเกะเกะโป๊ะเกะหล่อเจ๋อซื้อจะได้เนาะไปมาชิ้นชิ้นด่วนยอดตัวเลยจ้าอุยเราตอนเต้นเนาะเขาก็ได้เชิดจนชีตเกนอกันยองเสียทีไอเป็นมาเลยชิ้นจีดัวนะต่อเชิดยองยอง